ข่อยก็มานอนเบียร์นำเขาเจ้าคือกันดอก ลูกข่อยเต้นบ่อยากเมียบ้าน อีแม่ มันหมด บวชเพิ่นมาบวชพุ่น เขาเจ้ามาบวชจักโมง ค่ำพุ่นแหม 5 โมงกว่า นี่ ผักกาดกินหมดเฮ้ย คือผักกาดอิหยัง กวางตุ้ง เออ มาไว้แต่ออม มาพี่น้อง มาพี่น้อง กินข้าวกับลาบ เพิ่นประด่วนกินก็บ่กิน อิ่มแล้ว มีท้องใส่แล้ว ฮะ มีท้องใส่แล้วมันอิ่ม สงสัยเป็นโยรถดับ รถดับอีหลีล่ะ กินใหญ่ก็ได้ลูก ลาบงัว ลาบงัว ผักกระเดา ให้หลายคักพี่น้อง ยายให้หลายคัก กว่าเพิ่นสิให้หลาย เพิ่นมีเขียงเนี่ยแหม กว่าน่ะ ตับ บ้านนาทุ่ม บ้านยาย บ้าน หนองขาม เอ้ย บ่ บ้านนาเมือง บ้านนาเมือง พุ่นน่ะ พุ่นทางเข้าไปหั่น แต่ว่าร้านเขาเฮ็ดแซ่บเด้ หลายพร้อม ต้มบ่ได้หลาย นี่เด้อ 60 บาท เออ แต่ว่าอยากมาได้ เดี๋ยวซื้อต้มมากินนะ ข่อยไปซื้อแต่บ้านนาเมืองเนี่ย บ้านนาทุ่มก็บ่แซ่บซุมื้อ มันเป็นจั่งใด๋ จุโลจุโล ตรงใดก็บ่แซ่บบ่ สู้ร้านเราบ่ได้ แล้วเนื้อสดพร้อม ต้องเซ็ตคือลาบโบราณเนี่ย มันหอมๆ เนี่ย หอม ๆ แล้วให้หลายพร้อม แม่น ต้ม 60 บาท ลาบ 60 บาท กินบ่เบิด ลงข่อย กินบ่เบิด ข่อยได้ออมกินพร้อมเด้อ ต้มถุงละ 20 บาท อยู่บ้าน อยู่เมืองเสแหม ข่อยซื้อมาสองถุง เอาไว้หมาว่า ข่อยก็มาออมกิน ถุงละ 20 บาท เออ มันเป็นชิ้นหัวแหม มันได้หลายอยู่เด้ ให้มันสุก คือหัวหนังเนาะ มันเลาะเอา เออ แต่ว่าน้ำพวกนี้พวกนี้หลายอีหลีเนี่ย ออมเนื้อหยังเนาะ เนื้อต้ม ครับ เนื้อลาบหลาย ข่อยขึ้นมาบ้านข่อยว่า ข่อยก็เป็นช่วงม่วนๆ ในตัวข่อยว่ะ มันตากแดดหลาย อุ้ย มันแดดดีเด้อวะ ไปกาดมัน เพราะว่า โอ้ย อีไก่เราสิ อ้าว มีหลวนเขายายขึ้นแล้ว กูไม่ได้เขายาย กูกินน้ำผลไม้ ที่มีภาพเบิดเลยวะ พวกงูน บ้านห้องงูนี่ เขาจะมาซื้อมาขาย เจ้าขี่รถไปเลิ่นบ่ไปซื้อ เหมาไปเลยบ่ เออ ของ 100 บาท ของเงินฟรีนะ เดี๋ยวก็มาจงไว้ รถอันนั้นบ่ 140 รถสามล้อบ่ เออ เหมาไปซื้อเลย ไปซื้อเบียร์ ซื้อยังมีภาพแล้ว สไปซี่ขวด พวกมันนี่ขวดห้า หกคือหกขวด บ้านนี้มีถมพอดี มีถมไปหั่นก็ซื้อเบียร์ มีถมปองหนึ่ง ให้พี่เด้อเดี๋ยวปองหนึ่งเอา ไปเรื่อยๆ ได้ 100 กว่าบาท ก็เอาใส่ไปซื้อเด้อ เดี๋ยวเขาเจ้าว่าใส่เงินบ่เป็นเนาะ ไว้ เดี๋ยวจงไว้ใส่ของ 100 กว่าบาท เด้อ ใส่เป็นยังไงเดี๋ยวต้องใส่เป็น ไม่ใส่ ข้าไปซื้อ เอาซื้อมีบิลพร้อม พรมีแต่พรมาให้เลยเงิน เด้อ มันเจกันได้น่ะ โอ้ย เงินเป็นพันพัน โอ้ ตรงมันจะเป็นพันเนาะ เจกัน เรารวยเนาะ กินไปอยู่นำเขากันมันสิได้ดีเท่านั้นมัน ร้านมีผิดเขาเจ้าโอนเป็นชื่อนะเนาะ ลูกบุญธรรมเขาเจ้า โอนเป็นชื่อเราเด้ ถือ ถือพุ่น นี่หน่อยบ่ แต่ก่อนมันเรียกมันปลาสีนะ คือมือมันไปอยู่พุ่นเลย ที่หมากัดมันตัวนั้นน่ะ เป็นลูกเพิ่นเลย ลูกบุญธรรมเพิ่นเลย ดีแล้ว สบายเนาะ อยู่เพิ่นโลดเพิ่นรวย บ่อยากได้กินนะ มันเห็นไงมาแล้ว มีพี่จะได้หลานขึ้น เขาเจ้าก็บ่ให้เนาะ มันไงหรอก มันไง พอใส่ได้ย้อนเฮ็ดหยังได้ย้อนน่ะ เจ้าเลี้ยงมาจังได๋นะ อันนั้นเป็นมีอนาคตที่ดีเลย เรียนหนังสือได้หยัง มันก็กลับมาเยี่ยมมาหยังคือเก่าแหละ ก็กลับมาคือเก่าแหละ เป็นไง เป็นไง มันก็ฮู้จัก เป็นไงนะ มันก็ฮู้จักแล้วเนาะ มันไปตอนมันใหญ่เนาะ มันบ่ได้ไปตอนตั้งแต่น้อยๆ เนาะ มันก็เกี่ยงไม่รวยเด้อ อ่ะ มันเป็นคนดำ ไปเรียนหนังสือไปหยังเนาะ เพิ่น ดีแล้ว จั่งซั่นล่ะเพิ่นได้บุญเนี่ย ดีแล้ว เขาเลี้ยงให้พร้อม แม่น ดีแล้วเพิ่นฮักน่ะเนาะ ดีแล้วเพิ่นดูแลดูนี่ให้ เพิ่นฮักคือจั่งลูกเนาะ เบิ่งลงลาวก็ฮักมันเด้ ย่างไปไสมันก็ ลาวย่างไปไสมันย่างนำ ลาวก็เบิ่งมันดีๆ คนที่เพิ่นบ่มีลูก เพิ่นอยากได้ลูกอะเนาะ ก็ดีเด้ เพิ่นถือว่าเอาเป็นลูกบุญธรรมนะ เอาไป อันนี้เพิ่นก็รับเป็นลูกบุญธรรมบ่แม่นบ่ แม่น รับรองบุตรเลยล่ะ เป็นลูกบุญธรรมเลยอะ โอ้ กูขาย 300 ไปนี่เนาะ บ่ขายแพงดอก เขาซั่นว่า ผู้ใด ข้อยขายตรงสายมัน 300 มันนี่ ขายรถหก อันผู้อยู่เฮือนมันจะว่า เวียดเจ้าเฮ็ดแพง ข้อยบอกเวลาข้อยบอกเจ้าขึ้นฮ้าน เจ้าก็บ่ฮ้าน เพราะว่ามันสูง เอ้ย มันยังสิไว้ไง บ่ทันสดต้มอยู่ ตัดออกให้มันแปน เฮ็ดหยังเฮ็ดได้เด้อบัดนี้ บ่มีหยังดอก กะเทื่อลมมาหยังมาจั่งซี้แหม มันสูงบ่ สูงงาซ้ำที่นี่พุ่นเนาะ ปื๊ด ถ้าเย็บมันสิเอาลงจั่งใด๋นี่ โอ้ย มันควันลง ควันลงเทื่อละหน่อย มันก็สิเอาเคียงขึ้นเทิงพุ่นเนาะ โอ้ ควันจัดงามลงก่อนแหม ว่าเขาว่านี่บ่ทับเฮียนเจ้าบ่หั่น ปัดโธ่ แต่งามันหักเลย มันก็สิหมุกสูบๆ อยู่งามันหนัก นั่นต้นก็เดียวเนาะ เอ้ย คอยควันลง ควันลงกัน มันสิควันลงต้นมัน เมื่อวานอีมิ่ง เห็นแม่ตายขี่มอไซค์ไป แม่ แม่ ขอเงินได้แม่ เอ้า มันยันตัดหน้ารถพ่อมันแหม เหยียบพ่อมันต่ำ มึงน่ะโพดโพดนะมิ่งเอ้ย หญ้าสมห้องนำว่าซั่น พ่อ พ่อ โอ้ แม่ขอเงินแม่หน่อยว่าซั่น แม่นำหาอยู่ว่า หญ้าสมห้องนำมันว่าซั่น งาฮะ หญ้าว่าอย่าไปแล่นจั่งซั่น มันของตายนั่นจักจีบ พ่อมันก็ขี่รถไว พ่อมันก็บ่ได้แนมเดียว ลูกก็แล่นตัดออกมา โยงไปขี่ไว้อีก บอกให้เมตตาบอกเขาหน่อยว่ามันบอกสมมุติ มันฆ่าเล่นไพ่กันว่า มันตาย เล่นไพ่เบิดมื้อเบิดคืนเบิดเว็น มันวิ่งตาย มองมาเห็นเฮ็ดใหม่มันข่อยสั่น มาผู้เดียวนี่ มันตักโดนเลย ต้นนี่มันโค่นลงโดนแล้ว โค่นลงมันก็ ฝนตกบัดนี้ เออ เอาเห็นพ่อใหญ่อันนั่นมาตัดอยู่ พ่อใหญ่กุล ตัดออกงามัน ฟื้น นั่นน่ะ ฟื้น มันเอาต้นไม้ใหญ่บ่ เอาแต่ลำใหญ่มันดิ อันนี้ลำมันใหญ่มันเอาไปขายได้ไหม มื้อนั้นน่ะ อีโอมาก็บอกกัน ก็อีแม่เฒ่าสูไปพ้อพอดี ในดอนผู้ตาที่ประสาท มันตัดไว้แล้ว มันว่าเอางาหน่อยเอาโลดเด้อ ว่าซั่นว่า ซุมนี่เสียบไปเอางาใหญ่ๆ บานนี่ ตัดลง เขาบ่น่ะขายฮอดไม้ ก็ได้เอาซั่นน่ะ อยู่ในดอน วันนั้นเราไปก็เอา หมู่เจ้าหน้าดื้อหน้ามึน เขาบอกเอางาเนาะ หมู่เจ้าเอางาใหญ่ โอ้ย บอกมันเป็นตาอายคือหยังเด้อ เอามันแล้ว ตัดไปไปสองเที่ยวเนาะ จะว่า เอามาไว้แล้วเฝ้าไปเอาอีกแหม บอกฮอดพ่อใหญ่จวนไปเอาวะนี่ พ่อใหญ่จวน อีนี่บอกพี่อ้ายไปเอา โอ้ย ไม้เขาบ่น่ะ ตัดลงเขาบ่น่ะไปขายจักโดน ต้นมันเอามาอีกจ้ะ เบิดตัวอย่าง มันก็ขายเหรอวะ ขายเสียปะ อยู่เสนี่ล่ะ เห็นแล้วมันแก่ไป มันก็ขายเสีย นี่ใหม่คนเนาะ เนี่ย ตัง ครับ มันทอดน้ำมันออกหลายคน พ่อก็ได้แต่มันเอามาให้กูกินเบิด อีแม่ว่าซะโล มึงว่าสิไปเอาเหล้า เหล้าใส่ละแม่ก็บ่ซื้อ เดี๋ยวมาตั้งโต๊ะให้คนกินก็บ่ตั้งเนาะ มีแต่พ่อใหญ่นั่น นั่นบ้านบาก็ เขาเจ้าเป็นการเป็นงาน เขาเจ้าบ่เคยจัดงานคือใดบุ คนที่เขาเจ้าสิเอาน้ำขวด เอาน้ำเปล่า แล้วเอาเหล้าเบียร์มาตั้งไว้โต๊ะละขวดละขวดจังซี้แหม มันมีสี่โต๊ะ จัดงานเนี่ยเฮ็ดจั่งซั่นตั๊ว ตั้งไว้ให้คนกินตั๊ว บ้านนี้จะว่าจั่งใด ขนาดของข่อยงานศพข่อยยังอัน เพิ่น เอาตั้ง เพิ่นเอาน้ำขวดนั่น เพิ่นสิเปิดกินบ่เปิดกินก็ซ่างเพิ่นแหละ ขวดละ 10 บาทแหม คนเห็นคนเก่า เขาเจ้าเอากระเป๋ามา เขาเจ้าก็ใส่ฮอดกระเป๋าเมียเนาะ โอ้ อันนี้อันที่ น้ำโคกน้อยเพิ่นน่ะ อ๋อ น้ำส้มน้ำโคก อันพ่อใหญ่บ้านบากมาจั่งได้พากันได้กินเหล้า พวกได้กินข้าวก็ซ่างบ่ ไม่หมด นี่เสียแดงๆ หรอบ่ โอ้ กวนต้นน่ะ เขาพูดอะไรอะ จักบ่ฮู้ ข้อยบ่ฮู้ เอ้า กวน กวนดีๆ พ่อใหญ่ดมบ้านบาก บ่แม่นพ่อใหญ่ดมเด้อ ผู้ใด โอ้ย อันนั้นพ่อใหญ่นั่น พ่อเฒ่าบ้านบากคือกัน จ้อยๆ บ้าน จ้อยๆ สูงๆ ดำๆ นั่น ใส่เสื้อแดง เออ โอ้ กวน รถขี่รถไปไว้พู้น นอกทง เฮียนพ่อใหญ่หนูพู้น บัดมานำรถแห่ บัดขี่รถนำหารถ ย่างหานำรถเจ้าของบ่เห็นฮอดรถ ย่างโง่ไปโง่มาอยู่ คือเจ้าของอยู่บ้าน กวนคัก กับพ่อใหญ่นั่น อีหยังน่ะ พ่อใหญ่วิน ข้อยนั่งเล่น ข้อยนั่งเล่นกับพ่อใหญ่อ๊อก กวนข้อยอยู่หั่นเนาะ เอ้ย พ่อใหญ่อ๊อกอะ ไปๆ จะมาหากวนนิดหน่อยหั่น เมาเหล้าห้างเป็น แม่ของพ่อใหญ่วิน ลาวเมื่อยเนาะ เมาหลาย เหล้าขาวประเทศมันเสียเหล้า เสียงดังนะ บ้านนี้ก็ลงหน้าบ้านเฮียนแม่ราตรีผู้ดี เอาหน้าบ้านพี่น้องเรานอนไว้นี่ เด็ดๆ สวัสดีครับ อิ่มแล้ว ผู้ใดนั่งเมาอยู่หั่นหม่องร้านไส้กรอกข่อยน่ะ ผู้หญิงผู้ชาย ผู้ชาย